เป็นไง หวังว่าจะถูกใจลูก นี่ มื้อนี้กินข้าวพร้อม เตรียมตัวเรียน กินบ่แล้วก็สิได้เรียนไปพร้อมแล้ว โอ๊ะ เวลาเหลือเยอะแยะ เหลืออีกตั้งเป็นครึ่งชั่วโมง มื้อนี้เพิ่นได้ดูแลตัวเองเด้ ปริ้นเอกสารเองมื้อนี้ แบบนี้แม่มันจั่งแม่น บ่แม่นรถ ข้อยรถต้องตามกลุ่มให้เขาเรียนอยู่ แซ่บไหม เอา เพิ่นอยากกินจานข้อย จานข้อยมีผักเด้ ข้อยก็เลยยู้เอาให้เพิ่นซะ คันสิกินก็ดี บ่ได้ว่าเด้อล่ะ บ่ปิดบ้านอีกนะมื้อนี้ ปกตินี่สิปิดเฮือนแล้ว ก็เพิ่นไม่ปิด ปกติเพิ่นปิด แม่นอยู่บ่ ข้อยเข้ามาตามหลังติ ข้อยมาก่อนบ่แม่นบ่ ไปซื้อพริก บ่ได้พริกมื้อนี้ โอ้ย ดีแต่ได้ไปขอของชาวบ้านเขา ไปซื้อพริกบ่ได้พริก มีอยู่จริง อันนี้ก็บ่บอกได้ จะไปรู้เหรอ ย่างดิ่งๆ ไปเอาแต่อัน ก็เพิ่นพูดแค่ว่าไปร้านยายกบ เพิ่นไม่ได้บอกว่าไปซื้ออะไร ย่างเอาแต่ขนมลูกข้อยหั่น บัดข้อยมาฮอดพี้สิฮอดเฮือนล่ะ ลืมหมากพริก กินหลายๆ เส้นเจ้าค่ะ เส้นมักเจ้าค่ะ จีตาฝั่งตรงข้ามแล้วค่ะ ยืดไปแบบ อันนี้ บะ อันนี้สิเอาให้ข้อยเด้ อันนี้ อันนี้ อีหลี อันนี้ พอตักมาให้ข้อยแล้วก็สิลักหมู่ข้อยไปแล้วบาดนี้ ก็ว่าแลกกันแหละ แทนที่อันสิแลกผักนะ แลกหมู่ ทำเป็นเนียนเด้นี่ ทำเป็นเนียน เป็นบ่เอาเด้ จักหน่อยก็มาลอยเอาเลย ถ้าอยากได้ผักนะ ผักอยู่ข้างล่างในจานเขานะ เต็มเลย ดูอะไร ดูผัก ดูผัก อยู่ข้างล่าง เจริญเนาะ โอ้ย เบิ่งกินข้าวก็ยังสิมัดผมใหญ่ๆ อันนี้ เอ๊ะ มื้อนี้คือบ่มีหมากพริกฮะ หมากพริกไปทางใดเด้ กินหมด หลักฐานกินหมดนี่ หลักฐาน ของเพิ่น นี่ เอามาต้วยใส่จาน ของเพิ่น หม้อของข้อยอีก มาต้วยใส่จานข้อยไว้ ไปซื้อหอมหัวใหญ่ หอมหัวใหญ่ก็บ่มี อันหยังนะ ไอ้ผักชีนะ มีแต่ต้นหอมกับคืนชาย ผักชีก็ต้องมาเก็บเอานี่ มาเก็บเอาอยู่บ้านใคร บ้านน้องข้าวกล้อง ข้าวแกง ข้าวแกงเพิ่นเหรอ แล้วข้อยสิบอกน้องมาเข้าแก๊งเพิ่นเด้อ มาเล่นเกมอะ บ่ได้ ช่วงนี้เล่นเกมบ่ได้ กินให้มันเบิดแม่เฮ้ย มันสิเรียนล่ะนี่ เหลืออีก 10 นาที อีก 10 นาทีก็เรียนเลยนี่ เรียนไปกินไป เอ้ย มันเรียนไปกินไป มาความสุขความสิก เพราะว่าถ้าเราเรียนอย่างเดียวมันจะง่วง ภาษาไทยบ่ง่วงหรอกมั้ง มันจะง่วงกว่าอันอื่นอีก รู้ได้ไง ภาษาไทยมันต้องฟังพูดไง เพิ่นฟังแล้วเพิ่นก็พูดเลย เราก็อธิบายไปเรื่อยแล้วก็ง่วง จริงเหรอ แสดงว่าที่โรงเรียนก็เป็นอย่างนี้ อ้าว กล้าว่าบ่ เอ้า ภาษาไทยนอนไม่ได้เลย ทำอะไรไม่ได้เลย หายใจได้ไหมล่ะ ดีนะ ครูยังให้หายใจนะ หั่นล่ะ มันพากันดื้อเลย มันดื้อหลาย แบบนั้นแหละ ให้ครูเอาไว้เหยียดขิงนิ่งแบบนั้นแหละ ดีแล้ว ดื้อตรงไหน ทุกตรง ก็จับหมูกระทะมากินที่โรงเรียนเฉย เออ เบิ่ง เจ้าเบิ่งว่าวัน เฮ็ดใดมันมีบ่ พากันไปสั่งหมูกระทะผู้ห้องเพิ่นนะ เจ้าได้เฮ็ดหยังอยู่ เจ้าเฮ็ดหยังอยู่ กินข้าวอยู่ กินข้าวอยู่ เอาก็เดินไปเห็นเหตุการณ์พอดี เหรอ นึกว่าเห็นเหตุการณ์ปุ๊บ แล้วไปจับตะเกียบคีบหมูกับเขา เป็นเด็กส่งน้ำให้เขา โอ้โห เป็นเด็กส่งน้ำว่าซั่น ดีเนาะ ครูบ่มาเห็นตอนส่งน้ำพอดีนะ ครูก็รวบไปในกันโลดเลย เฮ็ดใดไปสั่งหมูกระทะมาจุดเตาพากันนั้น ฉลองว่าซั่น มันบ่ได้แบบนั้นนะ ถ้าเขาย่างมาให้เป็นเซตแล้วกินนะก็บ่เป็นหยังดอก อันนี้ไฟสิไหม้โรงเรียน ไปพากันหาเฮ็ด เป็นความคิดไผ ไม่รู้ ดื้อแหละนั่นนะ เบิ่ง เบิ่ง เขาไล่แล้วนะ เขาเห็นอันนี้ละ เห็นอันนี้มาแจ้งเตือนละ เมิด แซ่บ ไป เตรียมตัวเรียนเลย ไป